హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ భరత్ ఫిషింగ్ యూట్యూబ్ ఛానల్. చాలా రోజుల నుంచి ఫిషెస్ స్పాట్స్ కోసం చాలా దగ్గరలో అయితే వెతుకుతున్నాను అనమాట. ఇది కనిగిరి రిజర్వాయర్, రాష్ట్రంలో అతిపెద్ద అవుట్డోర్ రిజర్వాయర్ అనమాట. మనకి ఈ ప్లేస్ కొత్త, కానీ ఫిషింగ్ స్పాట్స్ ఎలా ఉన్నాయి ఏంటి అని ఎతికేదాని కోసం అయితే వచ్చాను అనమాట. నేను మన సబ్స్క్రైబర్ తోటే అయితే వచ్చాము. ప్లేస్ అయితే చాలా బాగున్నాయి. మన వీడియోస్ ఎక్కడి నుంచి చూస్తున్నారు నాకు తెలియదు కదా. మీ ఏరియాలో ఉంటే ప్రాంతంలో నాకైతే కామెంట్ చేయండి. నెక్స్ట్ వీక్ మన సబ్స్క్రైబర్స్ అందరితో మీటప్ అయితే ఫిషింగ్ అయితే చేద్దాం. ఎప్పటి నుంచో కోరిక, కనీసం ఒక 10 మంది అయినా కలిసి మన సబ్స్క్రైబర్తో వీడియోస్ చేయాలని. మనకి ఒక సబ్స్క్రైబర్ మనతో యాడ్ అయ్యారు. ఖచ్చితంగా మనతో ప్రతి వీడియోకి వస్తున్నారనమాట. మీరు మాతో హెల్ప్ చేసి ఈ ఏరియా స్పాట్లో ఎక్కడ ఏం పడతాయో నాకు హెల్ప్ చేస్తారని నేను కోరుకుంటున్నాను అనమాట. చాలా అయితే బాగుంది ఫిషింగ్ స్పాట్స్. ఇవన్నీ చూస్తే వాటర్ గేటర్ మొత్తం చాలా అయితే బాగుందన్నమాట. అన్నిటికన్నా ముఖ్యంగా పక్కనే శివుడు టెంపుల్ ఉంది. నాకైతే చాలా బాగా నచ్చింది. శివలింగం ఉంది, పక్కనే వాటర్ అయితే ఎక్కువ వచ్చాయంటే శివుడి దాకా వస్తాయన్నమాట. కొన్నిసార్లు పూజలు చేసుకోవాలన్న పరిస్థితి, కానీ ఇప్పుడైతే జరుగుతున్నాయి పూజలు. చాలా అయితే మంది అయితే ఉన్నారన్నమాట. మీరు చూసినట్టయితే వాళ్ళని ఎందుకు డిస్టర్బ్ చేయడానికి పక్కకు వచ్చేసాం. దూరం వచ్చి మనం ఖాళీగా ఉంటాం. 2 డబ్బాలు తీసుకొచ్చామన్నమాట. కానీ వాటర్ అనేది ఎక్కడైతే ఎక్కువ లోతు ఉంటుంది, మనకి ఎక్కడెక్కడ చేప ఉంటుంది, మనకి కొద్దిగా అనుభవం తక్కువ, కొత్త ప్లేస్ కాబట్టి. మీకు ఏమైనా తెలుసుంటే చెప్పండి. నెక్స్ట్ వీడియోలో మనందరం కలిసి అయితే ఫిషింగ్ చేద్దాం. థ్యాంక్ యూ, బై బాయ్. నెక్స్ట్ వీడియోలో కలుద్దాం.